아무래도 연결할 때 수평이 됐든 아래복이 됐든 조금 센 물이 밑으로 내려앉는 누르는 느낌이 확인이 되셔야 연결이 될 수 있는데, 그럼에도 불구하고 느낌이 조금 안 좋아서 연결이 좀 잘 안 될 것 같다 했을 때는 뭐 기존의 가장 원시적인 방법이지만 센 물이 얹혀진 상태에서 크레이터 처리를 하시고 용접기 암페어를 좀 더 올리신 뒤에 연결을 하는 것도 하나의 방법이다. 뭐 혹은 뭐 백스텝을 이용해서 확인 사살을 하는 방법도 있겠지만, 자, 연결부 같은 경우는 제가 이제 설명을 조금 드리려고 하는데, 연결은 포지션에 따라서 원리가 달라요. 예전에 제가 연결 방법에 대한 설명을 좀 드린 적이 있는데, 간단하게 복습하는 차원에서 연결부 같은 경우는 굳어있는 이 테크 웰딩에 뜨거운 이 센 물이 얹혀지는 행위를 맨 처음에 시작하게 됩니다. 식어있는 테크에 센 물이 얹혀짐으로써 순간적으로 물 수위가 높아지게 되고, 뭐 기타기를 어떻게 하는가에 따라 다르겠지만 위에서 확인했을 때 충분한 예열을 통해서 물의 움직임이나 물의 변화를 좀 확인하셔야 됩니다. 확인하시고 물이 움직이거나 신호를 줬을 때 와이어를 뭐 한 방울이든 두 방울이든 떨어뜨려 봄으로써 뭐 수위가 높아지는지 아니면 뭐 없어지는지 이런 확인을 통해서 연결을 실시하게 됩니다. 와이어를 처음에 떨어뜨렸을 때 센 물이 없어진다고 하면 밑으로 내려가는 것일 거고, 와이어를 떨었을 때 수위가 올라간다고 했을 때는 아직 예열이 덜 된 거다. 제가 예전에 이렇게 설명을 드린 적이 있어요. 좁은 객 같은 경우는 연결을 하실 때 사실상 여러분들도 열을 많이 주거나 높은 용융지를 좀 운영을 하면서 연결을 했을 겁니다. 그래서 아무래도 연결할 때 수평이 됐든 아래복이 됐든 조금 센 물이 밑으로 내려앉는 누르는 느낌이 확인이 되셔야 연결이 될 수 있는데, 그럼에도 불구하고 느낌이 조금 안 좋아서 연결이 좀 잘 안 될 것 같다 했을 때는 뭐 기존의 가장 원시적인 방법이지만 센 물이 얹혀진 상태에서 크레이터 처리를 하시고 용접기 암페어를 좀 더 올리신 뒤에 연결을 하는 것도 하나의 방법이다. 뭐 혹은 뭐 백스텝을 이용해서 확인 사살을 하는 방법도 있겠지만, 뭐 초보들한테는 뭐 그게 가장 안전한 방법이지 않나 이렇게 생각을 합니다. 그럼 뭐 시험 칠 때 전류를 못 올리는데요, 혹은 뭐 시험 칠 때 좁은 갭을 할 수 없는데요 라고 표현하시는 분들도 있을 수도 있습니다. 하지만 뭐 시험은 스탠다드이기 때문에 뭐 그렇게 시험을 칠 일은 잘 없겠죠. 그래서 연결부 같은 경우는 뭐 좁은 갭 같은 경우는 그런 식으로 조금 한번 해결을 해 보시고,